ตอนนี้ขอเวลาพี่น้องเอาใจเจ้าภาพจัก 5 นาที 10 นาทีนะครับ เว้าเพื่อเป็นเกียรติให้สำหรับดวงวิญญาณของอีแม่ทองใบนะครับเนาะ พร้อมด้วยอีแม่ประหยัด รุ่นล่าของเฮาผู้ที่ล้มเสียหายตายเสียจากไปสู่ปรโลกเบื้องหน้าเด้อ ฉะนั้นแล้ว คัน 6 ทุ่มเที่ยงคืนครับ อยู่ไสก็แล้วแต่หมอหลอมหมอลำก็ต้องสิตัดตอนลงมาเพื่อว่าสิมาส่งดวงวิญญาณ เนื่องจากคันเที่ยงคืนไปนั้น เพิ่นเอิ้นว่าเป็นมื้อใหม่แล้ว สิได้ส่งเป้าส่งพง สมัยแต่กี้แต่ก่อนผู้เฒ่าผู้โถเพิ่นเอิ้นว่าส่งเป้าส่งพง ได้สมหนสมควรแก่ส่งดวงวิญญาณ ฉะนั้นแล้วครับ ขอเวลาพี่น้องจัก 5 นาที 10 นาทีเด้อ คนหนุ่มวัยรุ่นเฮาก็ได้ครับ กราบเรียนเชิญคณะเจ้าภาพขึ้นบนเวที เพื่อมาส่งจิตส่งใจนะครับ ผลานิสงส์ส่งกองกฐินนี่ให้อีแม่ใบ อีแม่หยัดเฮานะครับผม จัก 5 นาที 10 นาทีก็แล้วกัน กราบเรียนเชิญครับผม บ่ว่าสิเป็นท่านนายกองค์การบริหารส่วนตำบลกุดจิกนะครับ คุณพ่อสมภาร คุณแม่ศรีนวลนะครับ เขนหารครับ คุณพ่อสนิทด้วย คุณแม่นวลศรี ขออภัยครับผม โอ๊ย ข้อยคือบอกปิ่นทองจังซี่นะ คุณแม่นะครับ นวลศรีครับผม เขนหารของเฮาเนาะครับเนาะ พร้อมด้วยนะครับ คุณพ่อสนิทนะครับ ลุนลาครับ คุณแม่สิริธรรม ลุนลา คุณพ่อจำนงนะครับผม มีชิมมาครับ คุณพ่อสง่า คุณแม่อ่อนจันทร์ครับ วาริน คุณพ่อสำอาง คุณแม่นาวา แสนใจครับ สปต. ครับผม คุณพ่อสุพล คุณแม่ครับ บัวกีเนาะครับเนาะ เนตรปัจจะนะครับ คุณพ่อครับ คำดี คุณแม่สมหมาย ลุนลาครับ พ่อบุญคำ ลุนลา พร้อมด้วยบุตรธิดาวงศาคณาญาติเด้อ ผู้เป็นลูกเป็นเต้าญาติพี่น้องมาเฮ็ดบุญเฮ็ดกุศล เสียงปรบมือสวดๆ ต้อนรับคณะเจ้าภาพขึ้นบนเวทีในพี่น้องครับ นี่แหละพี่น้อง เพิ่นว่าไปไม่กลับ หลับไม่ตื่น ฝืนไม่มี หนีไม่พ้น นี่ก็คือความตายนั่นเองครับผม อีแม่ทองใบ อีแม่ประหยัด ลุนลา เฮาได้ละสังขาร วางไว้แต่สิ่งที่ดีที่งาม ไว้ให้ลูกให้เต้าคิดฮอดคิดเห็น ไว้ให้ลูกให้เต้าได้ห่วงหาอาทรนะครับ ห่วงหาหม่องใดพี่น้อง ห่วงหาบุญคุณของแม่ ห่วงหาบุญคุณค่าน้ำนม แม่เฮาเลี้ยงมาพาใหญ่ ย่ำข้าวหมก จกข้าวป้อน ลูกเต้าจั่งได้ใหญ่มา มีวิชาความรู้ ได้เป็นใหญ่เป็นโต ก็ขอบว่าอีแม่ใบ อีแม่ประหยัดของเฮา ลาวได้เฮ็ดไว้ให้ลูกให้เต้า เพื่อสืบทอดกันไป นั่นคือสิ่งดีๆ ของผู้มีพระคุณ หรือว่าผู้บุพการี ฉะนั้นแล้วเฮ็ดมื้อนี้ถือว่าเฮ็ดตามฮีต กีดตามคอง ให้พี่น้องได้ครับผมมาส่งดวงวิญญาณ พิธีนี้เป็นพิธีศักดิ์สิทธิ์พี่น้อง พิธีนี้บ่แม่นอุปโลกน์เฮ็ดมาก็เฮ็ดได้ พิธีนี้เฮ็ดตามหลักของพระพุทธศาสนา เหตุฉะนั้นแล้ว เฮ็ดอีหลีก็ได้อีหลี การเฮ็ดบุญ เฮ็ดจริงๆ เฮ็ดอีเหล่นก็ได้อีเหล่นเนาะพี่น้องเนาะ ฉะนั้นแล้ว เจ้าภาพเฮาผู้ใดอยู่หน้าปะรำพิธีเด้อ จุดธูปให้ผู้ข้านะครับผม จุดธูปอยู่หน้าปะรำพิธีหนึ่งดอกครับ เทียนหนึ่งคู่ ดอกไม้หนึ่งคู่ จุดให้แหน่เด้อนะครับ อยู่หน้าปะรำพิธี บอกกล่าวเทวดารักษ์ให้ปลดปล่อยดวงวิญญาณของแม่ทองใบ แม่ประหยัดเฮา มารับเอากองบุญกองกุศลในค่ำคืนนี้เนาะครับเนาะ ผู้ใดอยู่ใกล้ฆ้องก็ให้เตรียมตัวลั่นฆ้องไปเรื่อยๆ เนาะครับเนาะ ครับ เสียงฆ้องสิได้ดังกังวานก้องเปิดป่องครับ สวรรค์นะครับ เอิ้นเอาอีแม่เฮาขึ้นสู่สรวงสวรรค์ชั้นฟ้านะครับผม มีผู้มีตะไลก็ให้เตรียมตัวจุดบัตรหมอลำส่งสัญญาณเด้อนะครับเด้อ พร้อมด้วยพี่น้องผู้นั่งอยู่นี่ อยากมาร่วมบุญร่วมกุศลกับคณะเจ้าภาพนะครับ ลูกเต้าลูกหลานของอีแม่ใบ อีแม่หยัดเฮาคือกันครับผม มี 5 บาท 10 บาท มาต่อยอดใส่ถาดพาข้าวนี่ได้ หมอลำบอกไว้ว่าเงินในถาดพาข้าวทุกบาททุกสตางค์ หมอลำบ่เอาครับ หมอลำยกให้คณะเจ้าภาพไปถวายให้พระสงฆ์องค์เจ้า พี่น้องก็สิได้ผลาบุญนำกันนะครับเนาะ พี่น้องอาจสิเห็นหมอลำทางอื่นมาเอา แต่ว่าหมอลำครับผมกลุ่มนี้นะครับ บ่เอาเงินในขันในถาดพาข้าวเด้อพี่น้องเด้อนะครับ เหตุฉะนั้นแล้วพี่น้องอยากร่วมบุญร่วมกุศลก็กราบเรียนเชิญกันแล้วกัน เพิ่นว่าบุญบุญนี้บ่แม่นของปันแจก มันบ่ฮ้อนแหกคาใด คือไม้ผ่ากลาง คือจั่งเฮากินข้าว เฮากินเฮากะอิ่ม มันบ่ไปอิ่มท้อง เขาพุ้นผู้บ่กินเนาะพี่น้องเนาะ ผู้ใดเฮ็ดผู้นั้นได้เด้อครับ คุณพ่อสง่านะครับผม สอยหาเนาะครับเนาะ พ่อสง่าสอยหาพร้อมครอบครัวนะครับผม ครับ อุทิศให้อีแม่ทองใบคือกันเด้อ ว่าซั่น เขียนมาให้ อ่านให้แหน่เด้อลูกเด้อ แม่ประหยัดนำครับ ลุนลาของเฮานี่ล่ะครับผม 100 บาท เอามาใส่ถาดพาข้าวใส่ขัน สุขุสุคนเอามาเฮ็ดได้เนาะพี่น้องเนาะ ครับ ครับ จุดธูปไปครับผม คันจุดธูปแล้วส่งสัญญาณแหน่เด้อนะครับ จุดธูปหนึ่งดอกนี่จุดให้หยังพี่น้อง หนึ่งดอกในหลักของศาสนาพุทธคือจุดธูปให้ผีนะครับ คันสามดอกนี่คือจุดให้พระพุทธพระธรรมพระสงฆ์ จุดให้พระ เหตุฉะนั้นแล้วต้องเฮ็ดให้ถืกครับ หลักถืกคองถืกฮีตถืกคองของเฮา อ่ะ เจ้าภาพเฮาทุกคนเด้อ บัดนี้เปิดน้ำหยาดน้ำซะบัดนี้เนาะนะครับ หยาดน้ำ ทำพิธีหยาดน้ำซะบัดนี้ เอาน้ำมาบ่ ทีมงานมีน้ำไหม เอาน้ำ เปิดน้ำหยาด จับมือต่อๆ กันครับผม หยาดนำกัน ธูปก็วางไว้ก็ได้ บ่เป็นหยังดอก บ่ต้องฟ้าวต้องฟั่ง การเฮ็ดบุญนะครับ ขอให้เฮ็ดด้วยใจที่อยากเฮ็ดบุญ ถามว่าพี่น้องมาเฮ็ดบุญมื้อนี้นะครับ เจ้าภาพเพิ่นได้บุญอยู่แล้ว พี่น้องมานั่งฟังร้องฟังลำสิได้บ่ครับ รับรองว่าได้แน่นอน แต่ได้แบบใดวิธีใด เดี๋ยวผู้ข้าสิเว้าสู่ฟังในการครับมาร่วมบุญร่วมกุศล อ่ะ หยาดน้ำเด้อ บัดนี้จับมือต่อๆ กันเด้อแม่เด้อ นะครับเนาะ อ่ะ ครับ ผู้ทยอยมาเฮ็ดบุญก็ทยอยมา เอาบัดนี้แม่ เอาจับมือต่อๆ กันเข้าสู่พิธีเฮาบัดนี้เนาะ หยาดน้ำเด้อ เอาจับมือต่อๆ กันเด้ออีพ่อเด้อ บ่ว่าสิเป็นท่านนายกนะครับ บ่ว่าสิเป็นพ่อแม่เฮาสู่คู่สู่คนนั่นล่ะ ผู้ที่ขึ้นมาบนเวทีนะครับ ทำพิธีหยาดน้ำ อ่ะ จับมือต่อกันแล้วว่านำผมเด้อนะครับ ผมสิพาเฮ็ดพิธีหยาดน้ำเนาะครับเนาะ ถือว่าส่งผลานิสงส์ไปให้สำหรับอีแม่ทองใบ อีแม่ประหยัดเฮาอยู่ซุ่มกินเย็นครับผม เอาว่าตามผมแล้วก็หยาดน้ำลงไปเด้อ อิทังเม ญาตินังโหตุ สุขิตาโหตุ มาตาปิตโร ญาติโยโหตุ สาธุ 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 ผู้ข้าขอหยาดน้ำลงพื้นแผ่นแม่ธรณี ขอคุณพระศรีรัตนตรัย ตลอดเทพพยดาทั้งหลาย และอินทร์พรหมยมราช จงเป็นสักขีพยาน ส่งผลบุญส่วนนี้ ไปถึงแม่ทองใบ แม่ประหยัด ลุนล่า ถ้าแม่ทองใบแม่ประหยัดได้รับแล้ว พ้อหม่องทุกข์ ขอให้พ้นจากทุกข์ พบบ่อนสุข ขอให้สุขยิ่งๆ ขึ้นไป ตลอดกาลนานเทอญ สา บัดนี้ถือเอาธูปคนละดอกเด้อ บัดนี้พนมมือเอา ให้นึกถึงบุญคุณแต่แม่เฮายังมีชีวิตอยู่ เฮาเลยเลี้ยงลูกมา พาลูกใหญ่ ย่ำข้าวหมก จกข้าวป้อนลูกเต้าจั่งได้ใหญ่มา เนาะครับเนาะ เหตุฉะนั้นแหละผู้ข้าก็สิส่งดวงวิญญาณ มีกล้องมาถ่ายรูปมาถ่ายไว้เด้อ ครับ มาถ่ายวิดีโอไว้ เพื่อเป็นอนุสรณ์ว่าครั้งหนึ่งเฮาได้เฮ็ดบุญหาแม่เฮาผู้ที่มีพระคุณนะครับ ผู้ใดอยากมาต่อยอดก็มาต่อยอดได้ ณ ตอนนี้พี่น้องครับ นี่ล่ะแม่เอ๋ย แม่เจ้าภาพ พ่อเจ้าภาพเอ๋ย เพิ่นว่าอวสานสุดท้าย โอ้ย อวสานสุดท้าย บรรยายก่อนสิได้ โอ้ย เจ้าภาพเอ๋ย ขออวยพรส่งสนกุศลคำให้ลำดู ท่านเจ้าภาพเพิ่นก็รู้ ท่านเจ้าภาพเพิ่นก็รู้ ว่ามีบาปมีบุญ มีสวรรค์มีนรก ชาติชรามรณะ เป็นคู่กันฉันนั้น สวรรค์ทองเป็นขัน เรียงรายกายกอง นรกรองอยู่ใต้ เป็นสันหากต่ำสูง ไผผู้คุ้งสวรรค์ฟ้า ต้องไล่กรรมกลัวบาป หาบเอาเด้อ หาบเอาดวงขึ้นสัน สวรรค์ฟ้าที่เสวย คือมื้อนี้เจ้าภาพใหญ่ผู้ใจดี พร้อมบุตรีบุตรา ญาติกาวงศ์วาน วงศ์วาน ป้าลุงคณะเสื่อม สละเสียทุนสร้าง ทำทานแจกจ่าย เป็นห่วงหลายผู้เล่าตาย ไล่ลับจากโลกนี้ ดีให้ส่องบ่เห็น ปานชะนีสิกระโดดโลดเต้น ไปตามห่วงเวรกรรม อยู่ไสน้อ แม่ทองใบเอ๋ย แม่ประหยัดลุนล่าเอ๋ย ปานชะนีสิกระโดดโลดเต้น ไปตามห่วงเวรกรรม อยู่ไสน้อ สินำพาไปหาสุข หรือทุกข์บ่ ผู้ตายแล้ว คือพี่น้องเจ้านี่แล้ว มีความเป็นห่วง แม่ทองใบเอ๋ย จักว่าดวงเข็นควง ไปนอนน่วงอยู่บ่อนใด แม่ประหยัดเอ๋ย คันแม่นอยู่ใกล้ๆ โอ้ย คันแม่นอยู่ใกล้ๆ พ่อสิเที่ยวถามหา ไปหาปูหาปลา ค่ำมาก็ยังคง ลงไปไทยขายค้า มีเวลากลับตาม บ่าวสาวพลัดพรากข้าง สารน้อยยังคอยหา นี่อิหยัง แนวผู้หนึ่งสิ้นซาตาสูญใหม่ ไฟเผาธรรมชาติ ธาตุขันธ์ดับแตกหมาง ดินฟ้าหากเสื่อมสูญ พุทธองค์เพิ่นพุ้น เพิ่นหากว่าไล่ลับ ท่านว่าไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี แม่ทองใบเอ๋ย แม่ประหยัดเอ๋ย ตายเป็นผีไฟไหม้ โอ้ย ตายเป็นผีไฟไหม้ บ่มีไผสิมุมดอก บอกว่าข้อยและเจ้า บ่มีมุม หากส่วนตาย ศรัทธา ผู้ฟังเอ๋ย โอ้ย น้อ โอ้ นา พี่น้องครับผม ผู้ใดบ่ทันได้ต่อยอด ให้สำหรับดวงวิญญาณของอีแม่ทองใบเฮา ครับ อีแม่ประหยัดลุนลาของเฮา กราบเรียนเชิญเด้อ ณ ตอนนี้มาต่อยอดใส่ถาดพาข้าวได้ ผู้เป็นลูกเป็นเต้าอยู่บนเวทีคือกันครับผม ต่อยอดใส่ถาดพาข้าว ครับ ส่งผลานิสงส์ให้สำหรับแม่ทองใบ แม่ประหยัดของเฮา เงินอยู่เมืองคน 100 200 1,000 2,000 ขึ้นสู่เมืองสวรรค์ เป็นล้านเป็นโกฏิเป็นแสน เพื่อสิให้อีแม่เฮาเอาปัจจัยส่วนนี้ไปซื้อเส้นทางไปสู่สรวงสวรรค์ชั้นฟ้า เมืองหน้าสู่นิพพาน หมอลำบอกไว้ว่าเงินในขัน ในถาดพาข้าวทุกบาททุกสตางค์ หมอลำบ่เอาครับ ยกให้คณะเจ้าภาพไปถวายให้พระสงฆ์องค์เจ้าเนาะครับเนาะ พี่น้องก็สิได้ผลาบุญนำกัน ผู้ข้าเอิ้นแล้ว บัดนี้สิให้น้องจารุวรรณส่งดวงวิญญาณของครับอีแม่ครับประหยัด อีแม่ทองใบลุนลาเฮาอีกเทื่อหนึ่งเนาะพี่น้องเนาะ ขอเวลาจัก 2-3 นาทีนะครับ เจ้าภาพเฮาก็นั่งซะก่อนเด้อครับผม อดทนเอาอีกบ่โดนดอก ก็แล้วบัดนี้ครับ ลูกชายเอิ้นแล้ว ก็สิให้ลูกสาวนะครับ ครับ ผู้เป็นหมอลำส่งดวงวิญญาณครับ เอาละเนาะ บัดนี้หันมาเว้าบ่อนสำคัญ หันไปหาศรัทธาผู้จัดงานวันนี้ น้อมจิตใจทำทาน ปรารถนาบ่มีเว้น เว้นอิหยังอย่ามาข้องสนองนำเด้อ แม่ สังขารแปรเปลี่ยนปิ้นบ่พินหน้าว่าลำคอย เลยเล่าภาคลูกจอ สรรพสิ่งเงินคำ ลูกเต้าและญาติพี่น้องเลยสร้างน้ำทำบุญหา สาระทุนเงินตาหว่านลงปงไว้ ยามตายไปจักได้ไปเมืองฟ้า เทวดาแหนแห่ คิดเห็นคุณพ่อแม่ผู้เพิ่นเลี้ยงตั้งแต่น้อย จนเฮาได้ว่าใหญ่ยืน วันคืนนับบ่ได้ไปหน้าจักส่ำใด คันเฮาทำบุญไว้ไปไสบ่ตกต่ำ บุญจักนำชักหน้าเทียมข้างแม่นบ่วาง ถือหนทางข้างหน้าเอาศรัทธาเป็นความเชื่อ แม่เอ๋ย เชื่อว่าบาปมีจริง บุญมีจริง สวรรค์มีจริง สกปรกดีและชั่ว โตเจ้าส่องบ่เห็น มีจิตใจบ่ละเว้น เป็นที่ทำทาน กะแม่นยามละน้อนี้ คันผู้ใดมีหน่อยให้ทานไปทีละหน่อย ทานทีละหน่อย หน่อยสิหลายแท้ว่ามั่งมูล คำว่ากองบุญเจ้าบ่มีไผสิสิงญาติ อาจจักเป็นอ้อมป้อมของเจ้าอยู่สู่ยาม เพื่อว่าสิได้ข้ามโอกแอ่งสงสาร เนาวิมานเมืองแมน เมืองแมน แม่นใจละน้อนี่ ดีดีแล้ ม่ อุทิศส่วนกุศลเพื่อแผ่ อุทิศส่วนกุศลหาแม่ เจ้าดับขันธ์เก่าดอกปล่อยวาง คงสิถิ่มให้ค้างไว้แต่ความดีเนาะ แม่ทองใบ ลุนลา แม่ประหยัด ลุนลาเอ๋ย คงสิถิ่มให้ค้างไว้แต่ความดี บุตรธิดาอยู่ทางหลังละห่วงนำผู้ตายแล้ว จั่งได้พากันสร้างสังฆทานทอดไปส่ง สาธุเด้อท่านเจ้าภาพ ขอให้สมมาตรแม่งศรัทธาได้ดอกแต่งทาน สาธุเด้อคุณพ่อสมภาร คุณแม่ศรีนวลศรี คุณพ่อสนิท ลุนลา คุณแม่สิริธรรม ลุนลา คุณพ่อจำนง มีชิมมา คุณพ่อสง่า คุณแม่อ่อน จันวาริน คุณพ่อสำอาง คุณแม่นาวา แสนใจ ท่าน ส อบต. คุณพ่อสุพล คุณแม่บัวกี เนตรปัญจา คุณพ่อคำศรี คุณแม่สมหมาย ลุนลา คุณพ่อบุญคำ ลุนลา พร้อมด้วยบุตรหลานญาติพี่น้องเบิดสุผู้สุคน สาธุเด้อท่านเจ้าภาพ ขอให้สมมาตรแม่นศรัทธาได้ดอกแต่งทาน เพราะสังขารขันธ์ห้า อนิจจัง วต สังขารา คนเกิดมามันบ่เที่ยง นับมื้อเอียงแล้วค่อยไปหน้าอยู่บ่เซา เพิ่นจั่งเอาตนเขาตายไปมิดซีลี ไปฮอดคุกป่าช้าเป็นหน้าเวทนา ญาติกาอยู่ทางบ้านเป็นห่วงนำหลาย น้ำตาฝายรินไหล หำคะเนงเทิงไห้ จนใจแท้ลูกบ่มีแนวฝาก ลูกหากได้เท่านี้ ปัจจัยสร้างดอกส่งผล แม่ทองใบ ลุนลา แม่ประหยัด ลุนลาเอ๋ย แม่จากไปบ่คืนโค้งกลับมาให้เห็นอีก เห็นแต่รูปเว้าบ่ได้ อาวรณ์โอ้อังมโน จากมื้อนั้นฮอดมื้อนี้ บ่ฮู้ที่สิไปตาม จักสิถามคนใดจั่งสิมีคน ไปทางดีกะไคบ้าง ดีใจนำบ่ลำบาก คิดห่วงหลายย้านแต่เจ้าตกยาก ไปบ่มีที่พึ่ง อาหารข้าวบ่ได้กิน คิดลอยหลบลอยปิ้น บ่ฮู้ที่ทางไป ตัดสินใจมาทาน มาทานบ่อนหมอลำเว้า จั่งได้เอาเงินเบี้ยโมทนาโดยตั้งท่า อุทิศหาแม่ผู้ล่วงตายแล้วได้รับผล สาธุเด้อแม่ทองใบ แม่ประหยัด ลุนลาเอ๋ย ถ้าตกทุกข์ขอให้พ้นจากทุกข์มีสุขี ให้ไปดีถึงสุขดังใจหมายไว้ ให้เจ้ามีสิทธิ์ได้บุญกุศลที่ลูกส่ง เสียงประกาศโป่งโป่ง วิญญาณเจ้าอยู่แห่งใด ข้าขอวอนเทพไทยบอกกล่าวคืนมาเอา กองกุศลผลทานที่ลูกทำวันนี้ ตกหน้าที่ลำน้ำกลางวัง ให้แม่เข้าถึงฝั่ง แม่เอ๋ย บุญกุศลที่ลูกตั้งมโนน้อมดอกส่งถึง หรือเจ้าตกอยู่วางเวิงเงื้อมแงกระแสชน น้ำไหลวนเวียนสอบปองทางเมือบ้าน ขอให้นางมณีแก้วเมขลาดอกนำส่ง แม่เอ๋ย หลงในป่าในดง ขอให้ทวยเทพไทยอาศัยดาวดอกป่าดอน แปลงเป็นม้ากระจ้อนขึ้นขี่มีอาน มารับเอาผลทาน ลทานที่ลูกทำวันนี้ ตกหน้าที่ลำน้ำกลางวัง ให้เจ้าเข้าเถิงฝั่ง บุญกุศลที่ลูกตั้งมโนน้อมส่งถึง หรือเจ้าตกอยู่วางเวิงสุดเขตจักรวาล เทพดาบันดาลส่งมาทางนี้ ให้เจ้ามียนต์ขึ้นยามเดินทางบ่ได้ยาก แม่เอ๋ยบ่อยากขี่รถยนต์ ให้เจ้าได้ขี่สร้างบักงาโค้งส่งทาง เจ้าอย่าได้ตกค้างในระหว่างกลางเขา อย่าได้เซาหยุดพักระหว่างทางนอนค้าง แม่เดินทางให้มีเทวาไทยในภัยมาเป็นหมู่ อย่าได้มีศัตรูการเดินทางกลางป่าไม้ ให้ไวฟ้าวอย่าแวะเซา เสียงกาเว้ามันฮ้องตู้เอ้ย ฮ้องหาคู่ ฮ้องหาคู่ นกเขาคู่ คู่ซ้อนตอนสิเข้าบ่อนนอน เสียงกะลอกกะจ้อนเต้นเล่นอยู่ในไพร เสียงเล่ไล่วังเวงอยู่ป่าดงดอนไม้ เสียงหมาในเสียงช้างกลางเขา เจ้าอย่าตื่น แม่เอ๋ยแม่นมีเสือแหดช้างกลางดาวเจ้าอย่ากลัว เสียงนางนี้มันฮ้องโอ้ยโอ้ย ฮ้องหาคู่ ฮ้องหาคู่ ฮ้องหาหมู่พวกพ้อง อย่ามองหน้าเบิ่งมัน เสียงอันนี้อันนั้นเจ้าอย่าสั่นขวัญหาย ให้ย่างกายมาเลย ให้ย่างกายมาเลย ลูกสิคอยอยู่ทางบ้าน ลูกขอหวานวอนเอิ้นเทวารุกขชาติ บอกหนทางกลางป่าไม้ ให้คุณแม่ได้ย่างมา หลงอยู่ในป่าช้า หลงในป่าฮังน้ำ หลงทางเดินมาเฮือน ให้แม่ธรณีทาน นำวิญญาณของคุณแม่ ลอยมาพ้นจากป่า มารับเอาผลผลาอานิสงส์ที่ลูกได้ถวายไว้ดอกส่งผล ถ้าเจ้ารับเอาแล้ว ขอให้เจ้านั้นพ้นกรรมวิบากสารทุกข์ ให้มีสุขเกษมสารอยู่วิมานเมืองฟ้า เป็นเทวาอยู่เทิงสันดุสิตาวิมานมาศ เนาปราสาทสันกว้างขวาง สนมล้อม 80,000 ปาย พุ้นเด้อยาย โอ้ย นี่น้องนา สาธุเด้อ ดวงวิญญาณของคุณแม่ทั้งสองท่าน คุณแม่ทองใบ ลุนล่า คุณแม่ประหยัด ลุนล่า ดวงวิญญาณของท่านสิอยู่นำดินนำหญ้า อยู่นำนา อยู่นำท่ง หากได้ยินเสียงเรียกเอิ้น วิญญาณเจ้าให้ด่วนมาเด้อ ถ้าหากวิญญาณของคุณแม่ไปพบพ้อบ่อนทุกข์ ก็ขอให้พ้นจากความทุกข์ ถ้าหากไปพ้อบ่อนสุข ก็ขอให้สุขยิ่งๆ ขึ้นไป เทพเทวดาอารักษ์พระแม่ธรณีของรักสมรักษา ได้รับรู้แล้ว ขอให้ปลดปล่อยดวงวิญญาณของคุณแม่ทั้งสอง ให้มารับส่วนบุญส่วนกุศล และมาฟังร้องฟังลำ ส่วนบุญส่วนกุศลที่ญาติพี่น้องได้อุทิศไปหา อุทิศไปถึง ขอให้สมความมุ่งมาดปรารถนานะคะ เป็นอันว่าเสร็จพิธีเนาะค่ะเนาะ สำหรับทางด้านเจ้าภาพเฮา ขอเสียงปรบมือเป็นเกียรติและขอบคุณให้กับท่านเจ้าภาพทุกๆ ท่าน และขอบคุณให้กับพี่น้องบ้านเฮาที่มาเป็นกำลังอกกำลังใจ ร่วมแรงร่วมใจกันสร้างน้ำทำบุญซอยกันซอยงานเนาะค่ะเนาะ เสร็จสรรพพิธีเรียบร้อยแล้วนะพี่น้องเนาะ ในการส่งดวงวิญญาณ บ่ว่าสิเป็นฝ่ายหญิงฝ่ายชาย ขอบคุณสำหรับคณะเจ้าภาพครับ คุณแม่เจ้าภาพเด้อ พาข้าวถือไปนำแน่นะครับ เอาไว้ซานเหล้าก็ได้ คันบ่ไว้ซานเหล้าก็เอาลงไว้นะครับผม วางไว้ดินก็ให้ปักธูปลงดินหนึ่งดอกเด้อครับ บอกกล่าวเทวดารักษ์ให้ปลดปล่อยดวงวิญญาณของอีแม่ทองใบเฮา แม่ประหยัดเฮา มารับเอาความบุญความกุศล ตอนนี้ให้ทีมงานครับ นับเบิ่งเงินก่อน นับเบิ่งเงินก่อนครับ หนึ่งผลงานเพลงครับผม จากน้องจารุวรรณ ภาพถ่ายวิญญาณรัก จัดให้เบิ่งกันนะ ไว้อาลัยให้กับคุณแม่ทั้งสองท่านนะคะเนาะ ขอให้ไปสู่ภพภูมิที่ดี สมความมุ่งมาดปรารถนาของพี่น้องเฮาได้อุทิศไปถึง สองมือกราบกรานขอวิญญาณของแม่ ไปสู่สุขาวดี อย่ามีห่วงหลังรักสาว ควันธูปลอยวนเหมือนห่วงคนรักเก่า หากชาติหน้ามีรักเรา คงไม่อับเฉาดังก่อน ขอให้วิญญาณรอรับวันเราชื่น ระทมตรมเศร้าทุกคืน สุดฝืนหัวใจอาวรณ์ ค่ำแล้วก่อนนี้ ลูกเคยมีแม่เคียงหมอน มองเห็นภาพถ่ายอาวรณ์ เห็นมุ้งเห็นหมอนอ่อนใจ ลมโชยพัดผ่านดังวิญญาณของแม่ไม่หลับ วนเวียนเทียนน้อยพลอยดับ มองเห็นภาพของแม่ยิ้มให้ ฝืนกลั้นน้ำตา เห็นภาพพายิ่งน้ำตาไหล คิดถึงครั้งเคยสุขใจ เหลือภาพไว้แทนกายใบนี้ สองมือกราบกรานขอวิญญาณลอยล่อง จงสู่สถานที่ทอง รอลูกแดนฟ้าใจ น้ำตาเทียนไหล ลูกปวดในหรือดี กราบภาพก่อนนอนทุกที ขอฝันถึงแม่ทุกคืน ครับพี่น้องครับผม เงินในถาดพาข้าวพี่น้องมาร่วมบุญร่วมกุศลได้นะครับ รวมแล้วได้ 2,000 นะครับผม 650 บาทครับผม 2,650 บาท ปรบมือสวดๆ ให้เจ้าของนะครับ ยกให้คุณแม่เจ้าภาพแล้วเด้อ เอาไปถวายให้พระสงฆ์องค์เจ้า พี่น้องก็สิได้ผลาบุญนำกันนะครับเนาะ สงสัยอีแม่ใบสิให้เลขดีเด้อนี่ 2650 สะดวกว่าสิมา วิญญาณของแม่ไม่หลับ วนเวียนเทียนน้อย